ހދ. ހަނިމާދޫގަ އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ކަސްޓަމްސްގެ އޮފީސް އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު މިއަދު އެރަށުގަ ބާއްވައިފި. ކަސްޓަމްސްގެ އޮފީސް އިމާރާތް އެޅުމަށް ހަމަޖެހިފައިވާ ބިމުގަ މިއަދު ބޭއްވުނު ޚާއްޞަ ރަސްމިއްޔާތުގަ އިމާރާތުގެ ބިންގާ އަޅުއްވައިދެއްވީ ކޮމިޝަނަރ ޖެނެރަލް އޮފް ކަސްޓަމްސް އަޙްމަދު މުޙައްމަދު. މާލޭގެ އެކި ސަރަހައްދުތަކުގަ ހަދާފަ ހުރި ޖިނާއީ ކުށްތަކަށް މަގުފަހިވާ ފަދަ ހަރަކާތްތައް ހިންގާ ތަންތަން ނައްތާލުމުގެ ކުރިން، އެތަންތަނުގަ ހުރި އާއްމު ރައްޔިތުންގެ ތަކެތި ނެގުމަށް ފުލުހުން އަންގައިފި. މި މަސައްކަތް ފެށުމަށް ހަމަޖެހިފަވަނީ ހެންވޭރު އާޓިފިޝަލް ބީޗް ސަރަހައްދާ އަޑިޕާކް ސަރަހައްދުން ކަމަށް ވާތީ، އެ ސަރަހައްދުގައިވާ ހަޓުތަކާ، ޖަގަހަތަކާ، ދަނޑުފަދަ ތަންތަނާ، ދުވާރުމަތީގަ ގަވާއިދާ ޚިލާފަށް ބަހައްޓާފައިވާ ތަކެއްޗާ، އެ ސަރަހައްދުގަ ގަވާއިދާ ޚިލާފަށް ބަހައްޓާފަ ހުންނަ އަމިއްލަ މީހުންގެ ތަކެތި މާދަމާގެ ހަވީރު 18 ގަޑި 30 މިނެޓްގެ ކުރިން ނެގުމަށް ފުލުހުން ވަނީ އެ ސަރަހައްދުގަ ނޯޓިސް ބަހައްޓާފަ. ސަރުކާރުގެ ފަރާތުން ހިންގާ އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތައް ވިލަރެސްކުރާ ސަރުކާރުގެ މައި އޮފީސް، އޮފީސް އޮފް ޕްރޮގްރާމްސް އެންޑް ޕްރޮޖެކްޓްސް އުވާލައިފި. ހައުސިން މިނިސްޓްރީގެ ދަށުން ހިންގަމުން އައި މި އޮފީސް އުވާލާފަވަނީ މިދިޔަ ބުރާސްފަތި ދުވަހު ކަމަށް މައުލޫމާތު ލިބޭ. އޯޕީޕީ އުވާލިކަން ރައީސް އޮފީހުން އިޢުލާން ކޮށްފައެއް ނުވޭ. އޯޕީޕީއަކީ ބޭރުގެ އެހީ ހޯދުމާ އުމްރާނީ ތަރައްގީގެ އެކި ޕްރޮޖެކްޓްތައް އެއް އޮފީހެއްގެ ދަށުން ރޭވިގެން ކުރިއަށް ގެންދިޔުމަށް ރައީސް މުޙައްމަދު ނަޝީދުގެ ސަރުކާރުގަ އުފެއްދި އިދާރާއެއް. ޕީޕީއެމްގެ މަޖިލިސް މެމްބަރުންގެ އަޣްލަބިއްޔަތާއެކު ހެލްތް މިނިސްޓަރ މަރިޔަމް ޝަކީލާ މަގާމުން ވަކިކުރެއްވުމަށްފަހު، އެ މިނިސްޓްރީ ހިންގެވުން ޑިފެންސް މިނިސްޓަރ މުޙައްމަދު ނާޒިމާ ހަވާލު ކުރައްވައިފި. ރައީސް އޮފީހުގެ ތަރުޖަމާން އިބްރާހިމް މުޢާޒް ޢަލީ ވިދާޅުވީ، ހެލްތް މިނިސްޓަރ ޑޮކްޓަރ މަރިޔަމް ޝަކީލާއަށް ރުހުން ނުލިބުމާ ގުޅިގެން އެ މަގާމަށް ނާޒިމް އައްޔަން ކުރައްވާފައިވާ ކަމަށް. ނަމަވެސް، ހެލްތް މިނިސްޓަރުގެ މަގާމަށް ބޭފުޅަކު އައްޔަން ކުރައްވާނެ ތާރީހެއް ރައީސް އޮފީހުން ހާމައެއް ނުކުރައްވާ.